그걸 훔쳐가지고 뭐 부화시키려고 그랬어? 어이가 없네. 개구리 알도 팔았니? 오, 신기해버리네. 우리 어렸을 때는 뭐 그런 연못 같은 데 가면 개구리 알들 되게 많았어요. 그 동글동글 물, 맞죠, 맞지? 나도 어렸을 때 키웠었어, 개구리. 우리 집은 되게 그런 거 많이 키웠는데, 그러니까 고양이도 한번 잠깐 맡아준 적 있었는데, 고양이도 진짜 귀엽더라. 전 친구한테 배신당했었는데, 뭐, 그 어렸을 때 친구한테 배신을 당해버렸어요? 잠자리 매미. 아, 저는 잠자리 매미를 한 번도 잡아본 적이 없어요. 저는 징그러워서 못 잡아. 저 옛날에 딱 그 잠자리 이렇게 잡아본 적은 있는데 저는 못 잡아요. 또 저는 막 그 물고기도 못 잡아. 아, 추천 100억에나 있다. 잠자리 못 잡고, 나 잠자리 잡을 줄 알아. 저는 물고기도 손으로 못 잡아요. 막 뭐지? 막 그거 낚시 가가지고 물고기 이렇게 못 잡아. 으아씨, 개 무서워. 난 너무 징그러워서 못 잡아. 초4 때 10만원 모아놨었는데 친구가 그거 훔쳐갔어요. 근데 배신, 그냥 훔쳐간 거지 뭐 또 배신이야. 초4 때 10만원 모아놨으면 아주 큰 돈이네. 저희가 우리 나리야, 안녕. 앞머리 왜요? 오늘 왜 근데 그거 안 했어? 얼평 때 왜 안 왔어? 늦잠이요? 늦잠 틀어드릴게요. 원래 항상 얼평 때 오잖아. 그냥 관심 받고 싶어서 그랬나봐요. 전 이제 그만 쉬러 가볼게요. 감기 기운 때문에 약을 먹었더니 잠이 오네요. 라고. 아프지 마세요. 네. 아, 나리가 걔 아닌가? 혹시 내가 잘못 기억하고 있나? 나리가 그거 가지 친구 아니야? 나리야, 너가 걱정돼서 해주는 말인데 사칭하고 다니면 안 돼, 알겠지? 그거 개인적으로 원래 그 사진 쓰시는 분이 나한테 원래 그분이 나한테 연락이 왔어. 너 큰일 난다 그러다가. 나리야, 사칭하면 안 돼, 알았지? 자기 얼굴 아닌 사진을 그렇게 얼평하면서 그렇게 하면은 그게 법으로 위촉되는 거야. 너 뭐 큰 벌금 받아, 알았어? 알겠지? 그게 엄청 나쁜 일이야. 한번 오면 말을 해주려고 그랬거든. 지금 개인적으로 와서 지금 너 그거 막 신고 이야기 하시던데 너 어떡하려 그래? 내가 뭐 그랬니?
사진 도용을, 저 친구가 사진 도용을 해서 자기 사진인 척해서 그렇게 해가지고 나는 정말 괜찮은데 사실 솔직히 말하면 그 사람은 기분이 나쁠 거 아니야. 맞지? 만약에 네 얼굴을 다른 사람이 계속 몰래 쓰고 있다고 생각해봐, 나리야. 그치? 초상권 치면은 2년 이하의 징역이랑 3천만 원 이하의 벌금입니다. 라고 지금 이야기하는 거 들었어? 채팅 쳐봐. 매니저 줄게요. 그렇지 않아도 며칠 전에 연락이 와서 너 올 때까지 좀 기다리고 있었어. 음. 음. 제 영상을 제 영상을 이렇게 이제 보다가 이제 원래 본 분께서 저한테 연락을 주셨어요. 그래서 아니, 보다가 놀란 게 아니고 그 전부터 계속 그런 제보들이 있었대. 근데 내가 뭐 사실 알아볼 순 없는 거잖아. 채팅 쳐봐. 뭐 아직 너한테 뭐 혼내거나 그러려고 하는 건 아니니까. 신청곡 안 받습니다. 매니저 줬잖아. 좀 진지한 상황이어서 이거 한번 말을 하려고 했었거든요. 오게 되면 바로 말을 하려고 그랬는데 이게 되게 큰 나쁜 일이야. 너가 지금 사칭을 한 거잖아, 그치? 이 사람을. 아니, 지금 보고 있을 건데 지금 뭐라고 하는지 내가 말해줄게. 지금은 좀 말을 해야 돼. 변명을 좀 할 때야. 너의 이야기를 해야 돼. 알겠지? 원래 이분은 이제 굉장히 유명하신 분이더라고요. 이분이신데 아프리카 TV 안 봐요, 도용입니다 라고 말하는 거 보셨죠? 그리고 이분이세요. 계속 사진 보이시죠? 네. 이분 저번에 이 사진을 보냈었죠, 저한테. 그리고 이 사진도 보냈었고 이 사진도 보냈었어요. 네. 저한테 지금 다 이 사진도 보냈었죠? 기억나시죠? 네. 지금 저한테 다 남아있어요. 저 다시 보기 안 지우거든요? 보이시죠? 이 사진도 있고, 보낸 사진이 그대로 다 있습니다. 저도 기억나시죠? 근데 이분 거를 계속 도용을 한 거야. 그래서 본인 사진 맞냐고 내가 한 10번을 물어봤어. 아닌 것 같아서. 도저히. 그런데 이제 계속 맞다고 하더라고요. 네, 계속 맞다고. 그래서 그래 뭐 그런가 보지. 그래서 그리고 얼평을 하지 않을 때도 갑자기 뜬금없이 자기 사진을 보냈었고. 그래서 제가 좀 의심쩍었었는데 연락이 왔습니다. 뭐라고 왔냐면 안녕하세요. 제가 지금 아프리카 TV에서 도용을 수차례 같은 사람에게 당해서 자료를 모으고 있습니다. 그러던 도중에 유튜브에서 발견하게 되었는데 혹시 저 도용한 사진들이 나온 방송 날짜랑 시간 알 수 있을까요? 현웅님한테 피해 안 가도록 하겠습니다. 라고 연락이 온 거예요. 그래서 무슨 소린가 해서 예. 지금은 너 가만히 있으면 안 돼. 이거 되게 위험한 상황이야. 너 이거 커지는 상황인데 지금 뭐 하는 거야? 말을 하라고, 채팅으로. 채팅 안 할 거야? 너 이거 되게 큰 상황이라니까? 이거 범죄야.
그러니까 지금 너가 어떤 이야기라도 해야 돼. 어, 유튜브에 PC 카톡으로 자꾸 게임 초대 보내는 시청자들에게 전화로 참교육했습니다. 이 부분, 이 유튜브 영상인데, 지금 말 안 하면 안 돼. 너 큰일 나. 너 지금 진짜 위험한 상황이야. 그냥 안 넘어가신다잖아, 지금. 그럼 지금 너가 뭐라고도 이야기를 해야 될 거 아니야. 응? 아주 제가, 이럴 줄 알았어요. 역시, 어, 아이디를 한번 찾아볼게요. 제가 아무래도 이상해서 본인 사진 보내라고 말해놨었어요. 어, 그래서 아이디랑 휴대번호는 너 들켰다며, 어, 방송 날짜 같은 거를 제출해야 된다고. 그리고 더 중요한 건, 어, 소송 준비라고 해서 굉장히 많은 그게 있어. 지금 너가 그냥, 이거 되게 너 범죄자가 될 수 있는 상황이야. 어? 초상권 침해로. 그리고 이게 넌지는 모르겠지만, 뭐, 금전적으로도 뭐, 돈도 뜯긴 분들이 있다고 하는데, 응? 너 이거 되게 위험한 건데, 음. 김경호님 어서 오시고요. 지금 채팅 끝까지 안 칠 거야? 너, 제보한다? 아니, 제보래. 그냥 그거 다 보낸다. 뭐가 찾아가지고, 어. 내가 찾아서 다 보낼 거야. 지금 심각성을 모르네. 지금 일부러 매니저를 줬는데, 너 이거 되게, 어. 지금 빨리 무슨 이야기라도 왜 그랬는지, 내가 아닌 거를 이렇게 했는지, 이야기를 해야 될 거 아니야. 지금 다 보고 있는데, 어떻게 해야 될지 이야기를 못 하겠니? 아니, 이거 진짜 정말 너무, 아니, 이게 차라리 그냥 그거, 아프리카에서 막 도용하고, 어? 너 되게 심각한 상황인데 이거를 지금, 아무튼, 이거, 이거는 너 진짜 큰일 날 수도 있다. 지금 솔직하게 말하고 하던지 아니면 지금 본인이 지금 준비를 하고 계신다는데, 나리야. 너 되게 심각한 거야, 너 지금. 어, 어. 너가 지금 몇 살인지, 어, 무슨 상황인지, 어떤 사람인지는 내가 몰라. 어. 너가 지금 진심으로 뭐 하고 만약에 뭐 금액들을 뭐 어떻게 하기 그런 이야기를 한다면 뭐 내가 한마디라도 해줄 수 있는데 너가 지금 이렇게 한다면은 도저히 너는 어 언제 도용을 했고 언제 했고 이런 거 지금 내가 보내드렸거든. 그냥 그거 보내드린 게 아니고 제가 그 다시 보기 지우지 않아서 그랬다 이렇게 이야기했는데 직접 하셔야 되는데 너 큰일 나겠다. 어, 아무튼 정말 나쁜 일인데 그거를 잘못 생각하고 있어. 너무 쉽게 생각을 하고 있었나 봐요. 그래서 제가 쉬다가 너무 깜짝 놀라가지고 아니야 보고 있어. 바로 해야겠다. 음. 아무튼 뭐 할 말이 또 없는 것 같긴 한데 저 친구가 뭐
되게 스트레스를 많이 받으신 것 같더라고요. 이분이 막 뭐 다른 거보다 이제 뭐 그런 이제 그런 것들이 되게 많아가지고 막 그런 도용 건수들이 되게 많으니까 뭐 스트레스를 되게 많이 받으셨다고 하더라고요. 그래서 스트레스를 되게 많이 받으셔서 그래서 이제 뭐 그 소송을 준비하고 있는데 만약에 소송에 들어가게 되면 진짜 위험해진 정말 범죄자가 되는 건데 더 중요한 건 번호도 땄고 그래서 지금 자료를 수집하고 있대요. 근데 우리 방에서만 지금 몇 번을 했는데 그 얼평을 어? 어? 지금 우리 방에서만 지금 몇 번을 얼평을 했는데 너가 지금 하나도 안 지웠는데 근데 더 중요한 건 이 친구가 여러 군데에서 얼평을 했어요. 실제로 여러 군데에서 얼평을 했고 저는 안 된다고 생각해요. 이거는 문제야. 어, 여러 군데에서 얼평을 한 거 같더라고요. 그래서 본인 얼굴 아니고 이제 뭐 일들이 몇 개 있었대. 그래서 스트레스 되게 많이 받았다고 하더라고. 그분께서 그래가지고 어, 친구가 지금 뭐 죄송합니다. 뭐 이런 이야기를 했다면 제가 좀 그나마 원래 이분께 말씀이라도 한마디라도 좀 드렸을 텐데 너가 지금 이렇게 이야기를 끝까지 안 했기 때문에 오늘 영상도 남겨두도록 하겠습니다. 지금 딱 1분만 주고 자기 이야기를 하지 않으면 이 영상까지도 넘겨버리도록 하겠습니다. 자, 지금부터 1분입니다. 일분이에요 저도 속상하죠. 왜 속상하냐면 뭐 저 친구가 저한테 피해 준 게 전혀 없어요. 네. 저한테 피해 준 게 전혀 솔직히 말하면 없고 그냥 얼평 보내줬는데 제가 계속 본인 맞냐고 했을 때 한 그 거짓말, 본인이 맞다고 한 그 거짓말, 어떻게 보면 그리고 우리 또 뽀팸들을 속인 거 뭐 사실 요거 빼면은 사실 없는데 저는 몇 번이고 물어봤었고 그리고 또 여기 원래 이분께서 저한테 피해가 없게 이야기하셨는데 솔직히 말하면은 저 친구가 제가 개인적으로 나갔다. 오케이. 내비두고 제가 보여드릴게요. 제가 뭘로 보냈었는지 기억이 안 나네, 진짜. 기다려봐. 뭘로 보냈는지 기억만 하면 되거든? 기다려봐요. 아니, 일단 그게 중요한 게 아니고, 언제 마지막으로 했는지. 도용한 친구가 있어서 그게 좀 난리가 좀 났어요. 기다려보세요. 저 어떻게든 찾아가지고 이거 보여드려야겠다. 여기. 일단 이 영상도 할 건데, 이거 찾았어요. 근데, 일단은,
카톡은 탈퇴를 했고요. 시작부터 보여드릴게요. 예, 도용인데 뭐 실제 친구라고 했는데 아닐 수도 있죠. 예, 보시면 보세요. 여기서부터인데 자, 현웅님이신가요? 뽀현웅님이라고 하고 이제 전화가 왔었어요. 근데 어떤 분이 이제 그 뭐 도용하는 사람이 또 있었어 이때. 그래서 현웅님 저분 억울해요. 여기저기 다니시면서 얼평하시고 저 사람 아니에요. 라고 막 이렇게 연락이 왔었어요. 뭐 보이스톡도 계속 오고, 뭐 덕분에 가지고 뭐 전대 도와줘서 고마워요. 해 땡큐 이렇게 해서 보냈죠. 예, 덕분에 즐거웠어요. 오빠 너무 멋있었어요. 화이팅 하세요. 라고 왔고요. 그래서 오빠 헌욱이 오빠야 날이 취했어. 뭐 제가 뭐 개인적으로 연락하는 사람이 전혀 아니었고요. 여러분 나도 다이아 보낼까 하면서 계속 어그로를 끌었었어. 기억나시죠 여러분들? 그러다가 이 사진을 보냅니다. 네, 그리고 사진 보냈어요. 가지고 이 사람이 맞아요 본인? 이라고 제가 그래서 이 사람이 본인 맞아요? 그랬는데 아니래. 맞대. 그래서 진짜? 이 사람이라고? 그랬는데 뭐 취했어 뭐 사진 보냈어요 해가지고 날이 여기 있지 그러다가 그래서 제가 너무 의심쩍어서 맞아요. 너무 의심쩍어가지고 그 이제 뭐지? 그래서 이렇게 한 장 더 보내보세요 그랬는데 보낸 거야. 근데 진짜요? 마팔이라고요? 근데 바비님도 의심이 가는데 지금 갑자기 아무튼 아프리카는 안 하시죠? 예, 예. 그래서 이렇게 해서 계속 보이스톡이 계속 오고 나나 해줘 막 그러면서 도용하신 거예요 이분이. 근데 내가 봤을 때 이 한 명이 다 한 거야. 그래서 저한테 연락이 와서 제가 이거를 연락을 받았죠. 갑자기 뭐지 DM으로 좀 급하게 연락이 오신 거예요. 그래가지고 근데 이분이 되게 유명하신 분이라면서요, 여러분들 맞죠? 이분이 되게 유명하신 분을 알고 있어요. 그래서 이렇게 유튜브에서 발견하게 됐다 해가지고 아이디랑 휴대전화 번호는 찾았대. 인스타 스타예요. 그래서 지금 신고 자료를 소송 준비를 지금 어마어마하게 해놨습니다. 이분이. 예, 그래서 이건 진짜 한번 대충 제가 보면은 좀 네, 지금 잘 해놓으신 것 같아요. 그래서 제가 얘가 지금 이렇게 하면 안 될 것 같은데 라고 생각이 들었어요. 그래서 말을 해보라고 했는데 와, 저번에 어떤 BJ님 사진을 메인으로 해놓으셨던데 그분도 당하신 거 아니야? 신입 BJ신 것 같던데. 지금 소름 끼쳐요 지금. 여러분 DM은 컴퓨터로는 못 보나요? 컴퓨터로 못 봐? 안녕하세요. 네, DM 컴퓨터로 못 봐? 볼 수 있어요? 어디서 볼 수 있죠? 볼 수 있을 거라고. 어디서 볼 수 있지? 볼 수 있는 곳이 어디예요? 형아 이건 형아 손을 떠났어. 달라는 거 다 주고 수빈님 놔두라고. 헐 우리 사장님 위험한데 얼평 많이 하시는데 그거는 괜찮은데
인스타 들어가서 일단 근데 맞아. 연인님 안녕하시고요. 인스타 들어가서 내 아이디 들어가고 이 사람이 대체 뭐 어떻게 했는지를 알아야 될 거 아니야. 무슨 잘못을 했는지 맞잖아. 연인이 안녕하세요. 종이 비행기 없는데? 뭐 인스타그램 여기로 들어가야 되나? 그 비행기 모양 안 뜨는데? 크롬으로 들어가야 되나요? 그 와중에 인사성은 바르다. 도대체 뭘 하고 다니신 거지? 그러니까요. 야, 우리 레모니니 안녕하세요. 네, 매번 이렇게 비로그인으로 보시려고 하다가 들어오신 건가? BJ님이신데 저분? 저번에 임다랑 합방하는 거 봤는데 저번에도 들어오셨다 그냥 나가시고 오늘도 나가셨네. 아씨 모르겠어. 아무튼 PC 안돼. 아무튼 디자인 어서오시고요. 아무튼 모바일 화면 터치 상단 따고 PC 하다. 왜냐면 어이가 없잖아. 아니, 차라리 그냥 말 그대로 내 얼굴이 저 얼굴이야 라고만 했으면 처벌이 크지 않을 텐데 저 친구가 막 이제 나쁜 짓도 했나봐요. 아니 괜찮습니다. 아무튼 제가 오자마자 바로 말하려고 그랬어요. 근데 제가 혹시나 실수할 수도 있을까봐 그래서 제가 한 번 더 물어봤잖아. 뭐 무슨 가지랑 되게 가지랑 친하다고. 뭐 가지랑 가지랑 친구라 그래서 가지한테 다 물어봐야겠다. 가지 너도 뭐 이랬냐고. 혹시나 제가 잘못 알고 있는 거라 가지고 알고 있는 거면 안 되는 거니까. 어쩐지 계속 뜸들이셔서 인사하던 제가 아닐 수도 있으니까 그래서 가지 친구 맞자. 맞아 뭐 이렇게 하더라고. 가지고 야 이거 해가지고 오늘 영상 다시 보기 마지막 영상 보시라 해야겠다 그분한테. 아이디도 이제 걸렸고 그 사람이랑 그 사람이 가지랑 찍으면 난 고구마랑 싱스야 무슨 소리예요 그게. 아무튼 여러분들 슬슬 뭐 방종하도록 하겠습니다. 여러분 마지막에 뭐 무겁게 만든 점 다시 한번 죄송하고 어쩔 수 없어요. 예, 일부러 그렇게 한 거고. 네, 처음부터 의심을 가지고 계셔서 덜 충격받. 맞아 구리야 진짜 맞는 말인데 진짜 맞는 말인 게 저는 솔직히 애초부터 안 믿었거든. 그러니까 저는 사실 애초에 실제로 이 사람을 보지 않으면 우리 뽀팸들 그거 실제로 보기 전까지는 이 사람의 뭐 성격 이런 것도 사실 잘 모르는 거니까 안 믿거든요. 아프리카 자체에서 못 믿어. 실제로 봐야지 내가 믿을 수 있어요. 예. 이 사람을 내가 실제로 보지 않는 이상은 약간 이제 인터넷 상이기 때문에 원래 안 믿거든요. 특히 얼평으로 예쁘거나 잘생긴 사람들은 절대 안 믿어. 예. 가뿐풍 하려고 했는데 이게 꿀. 근데 아까 그 선미님이라고 혹시 선미야 아까 이 수빈님이라는 분 뽀연욱 팬 아니야? 네가 없이 웃을 수 있을까? 지금 생각만 해도 눈물이 3개 감사합니다. 고맙습니다. 와우 2개. 눈 감아도 느껴지는 향기.
사장님 뽀연욱 소리님 별풍선 3000개를 선물하셨습니다. 표정 안 푸냐? 3,000개? 가뭄의 단비가라고. 감사합니다. 고맙습니다. 와. 가해도 있나? 이제 너 매니저 줄 수 있어, 너네. 이제, 왜냐면 매니저들 이제 그거 했거든. 원래 BJ분들 들어오시면 매니저 드려야 되는데, 가해 있어? 그럼 저 매니저 줘야겠어. 이제 좀 줘야겠어. 애들 좀 편하게 채팅 치라고. 근데 너네 채팅 안 칠 거니, 혹시? 그럼 내리고,